예, 반갑습니다. 두인입니다. 오늘은 여러분들과 도색에 대해서 한번 이야기를 해보려고 합니다. 저희 두인은 도색을 어떻게 하는지, 그리고 어떻게 하는 게 FM인지, 이 세 가지 부분을 보면서 여러분들과 같이 한번 알아보도록 하겠습니다. 그리고 저희들이 도색하는 비용이 시중에서 도색하는 비용이 일반 도색하는 좀 다릅니다. 또 금액도 솔직히 말씀드리면 저희들이 많이 비쌉니다. 또 비싸고 싸고를 떠나서 사실은 저희들이 일반 시중 도색은 할 수 있는 이런 시간적 여유가 또 솔직히 말씀드리면 안 됩니다. 너무 하나하나 할 때 FM으로 도색을 하다 보니까 시간이라든지 그리고 비용이라든지 그리고 물량이 제일 저희들이 스트레스를 받는 게 그 물량이거든요. 일정이거든요. 고객분들과 같이 일정은 이미 다 정해져서 작업을 하는데 이렇게 바쁜 일정 속에 다른 거를 끼워 넣기가 사실상 좀 힘이 듭니다. 그래서 어떻게 저희들이 그 도색을 하기에 이렇게 일정 부분에 대해서 힘이 드는지 이런 걸 여러분들과 공유를 하면서 이야기해 보도록 하겠습니다. 앞전에도 한번 말씀드렸다시피 도색에는 신나 도색, 대표적으로 신나 도색하고 우레탄 도색이 있습니다. 근데 시중에서 우리가 보통 하는 도색들은 신나 도색입니다. 신나 도색을 하는 이유가 휘발성이 강하다 보니까 빨리 마릅니다. 현장에서는 빨리 말라야 되지 않습니까? 그러게 그 다음날 뭐 일을 하러 가고 이렇게 하다 보니까 그걸 많이 이용을 하는데 뭐든지 급속은 안 좋습니다. 그러다 보니까 약간 충격에서 신나 도색의 특징이 뭐냐면 잘 깨진다는 거, 탈색이 또 빨리 진행된다는 거, 이런 여러 가지 문제점들이 좀 있죠. 그리고 필드에서는 또 현장에서 하다 보니까 열 처리가 안 되죠. 이런 문제 때문에 뭐 신나를 쓰기는 쓰는데 신나의 맹점들이 참 많습니다. 단점들이. 물론 가격도 싸고. 그래서 이런 거를 저희들은 뭐 사실 하기 싫기 때문에 저희들은 우레탄 도색을 합니다. 우레탄 도색 특징이 뭐냐면은 또 페인트가 질기고 천천히 마릅니다. 잘 안 마르죠. 천천히 마르다 보니까 또 점성이 또 있고, 그리고 잘 깨지지도 않고 탈색도 잘 되지도 않고, 그러고 나서 저희들은 또 열 처리를 해주죠. 열 처리를 해주는 이유 자체가 우리가 눈에 보일 때는 입자가 상당히 골고루 분산되어 있다 이렇게 보지만 실제는 또 그렇지는 않거든요. 그래서 그 열 처리를 통해서 그 입자를 또 골고루 또 녹여준다 이렇게 생각하면 될 것 같습니다. 예, 그래서 이 뿜대 세 개를 가지고 우리 두인에서는 어떻게 도색을 하는지 이거를 여러분들께, 우리 여러분들 곧 저희들 소비자니까 한번 보여드리겠습니다. 모든 장비는 이런 식으로 저희들 도색을 진행을 하고 있습니다. 도색을 진행하기 위한 일단 전조 작업입니다. 일단 자체에 유분이 상당히 많습니다. 뭐 가공하면서라든지 이런 유분들이 상당히 많거든요. 일단 그 작업부터 먼저 진행을 합니다. 그리고 나서 거치대에, 도색 거치대에 걸어서 이렇게 도색을 진행을 할 겁니다. 일단 페인트부터 다 갈아내야 되고 하나씩 하나씩 여러분들께 소개해 드리도록 하겠습니다. 예, 지금 이 작업은 아까도 말씀드렸던 것과 같이 자체적으로 유분이 좀 많습니다. 기름이. 도색에서 제일 맹점이 뭐냐면은 기름기거든요. 기름기가 있으면 나중에 페인트가 다 들고 일러 버립니다. 그래서 지금 약품으로 일일이 기름때를 완전히 제거하고 있는 중입니다. 특히 부싱 자리 이런 데는 좀 그래서 이런 유분이 많이 남아있죠. 그래서 이런 부분을 완전히 제거를 해주는 게 가장 기본이고, 그리고 기본이 가장 또 중요하다 보니까 그 작업이 어찌 보면 시간이 많이 걸리죠. 네, 지금 작업은 용접을 하고 나면 용접동이라든지 그리고 기존 페인트라든지 이런 게 많이 남아있죠. 네, 그런 거를 다 떨어내야 됩니다. 서러그 위에 그 도색을 하면은 그 서러가 떨어지고 나면은 도색이 또 뭐 엉망이 되지 않습니까? 그래서 일일이 그런 부분을 다 제거를 합니다. 제거를 해야 되고 빼바 그라인더로 이렇게 다 연마를 해버립니다. 네. 도색을 해보면 저희들이 여기에서 시간이 상당히 또 많이 걸리고 많이 잡아먹기도 하고 이게 고행입니다. 고행. 이 하나하나 작업들이
도색은 무조건 기본이 중요하다. 기본이 얼마나 잘 됐냐에 따라서 나중에 도색이 결과를 나를 수 있다. 좋은 도색이 나올 수 있다. 이렇게 말씀드릴 수 있습니다. 이렇게 지금 현재 진행되는 과정입니다. 네, 페인트를 제거하고 나면은 일반적으로 용접 똥 같은 걸 제거하고 나면은 구도막 제거 작업을 해야 됩니다. 구도막이라는 건 뭘 말하는 거냐면은 옛날에 기존에 되어 있는 페인트를 제거하는 작업, 그걸 구도막 작업이라 그러는데 샌딩 작업이라고도 하죠. 이게 눈에 보이지 않게 페인트들이 꼼보가 많이 되어 있습니다. 작업하다 보면은 또 디비면서도 기존의 페인트가 깨지가 있고, 그 상태로 바로 도색을 해버리면은 어떤 문제가 생기냐면 도색 다 하고 나서 보면은 꼼보처럼 이렇게 되어 있어요. 그런 작업들을 그렇게 되면은 완성도가 상당히 떨어지죠. 그래서 기존에 되어 있는 페인트까지 되어 있는 이런 부분들을 다 제거를 해줘야 됩니다. 그래야 도색이 다 되고 났을 때 일률적으로 매끈하게 되어 있습니다. 일반 소비자들은 보면 이런 작업을 모르다 보니까 늘상 그 신나 도색만 하시는 걸 보다 보니까 이런 전조 작업이 이렇게 많다는 것을 일반 분들은 잘 모르시죠. 그래서 저희들도 그걸 소비자들한테 설명을 드린다는 것도 저희들도 상당히 힘들고, 이 영상을 통해서 이렇게 한번 보여드리면 아마 저희들한테 작업이 어려 하시는 분들은 구인해서 도색을 하면 시간이 많이 걸리는구나, 그 대신 완성도는 상당히 높구나, 이런 걸 아마 느낄 수 있다 이렇게 생각합니다. 나중에 완성됐을 때, 마무리됐을 때 모습을 또 한번 보여드리도록 하겠습니다. 네, 사상 작업이 끝났습니다. 지금 그림에서 보는 바와 같이 기존 페인트를 다 연마를 합니다. 연마를 해서 갈아냅니다. 갈아내서 기존에 뭐 용접하는 과정에서 곰보 현상이라든지 페인트가 깨져 있는 부분 있죠. 이런 부분을 완전히 제거를 해줘야 됩니다. 제거를 해주고 거기에 우리 빠다라 그러죠. 빠다를 칠해서 홈을 메꿉니다. 네, 이렇게 해서 다시 한번 그라인더로 아주 빼파로 시야기를 하죠. 실제로 저희들이 보면은 도색하는 시간은 나중에 도색 부서에서 도색을 이렇게 해서 들어서 도색을 하는데 도색하는 시간은 얼마 안 걸립니다. 불과 뭐 1시간 내외. 그런데 이렇게 전조 작업이 너무 사실은 아까도 말씀드렸다시피 거의 고행입니다. 고행. 이런 데서 보통 우리 붐 하나 도색하는데 열 처리까지 끝내면은 한 3시간 정도, 3일 정도, 3일 정도 소요됩니다. 보통 이제 소비자분들은 그 모습을 보는 거죠. 도색이 잘 돼 있는 모습을 보는데, 이런 과정을 아신다 그러면은 뭐 사실 도색에서 깎다 소리는 못 하실 거라 생각이 듭니다. 그 정도로 좀 힘이 드는 부분인데, 공정 자체가. 나중에 마무리 됐을 때 한번 상태를 보시면은 예, 아주 뭐 퍼펙트합니다. 예, 드디어 도색이 마무리됐습니다. 도색이 마무리되고 지금 건조실에서 건조를 싣고 있는 과정입니다. 우레탄 그 도색 같은 경우는 제일 중요한 게 사실 전조 작업도 중요하고, 도색보다는 전조와 마지막 마무리 작업이, 열 처리 작업이 상당히 중요하다 볼 수가 있습니다. 특히 지금 같은 겨울철에 겨울철에 만약에 신나 도색을 해버리면 바로 깨집니다 그냥. 근데 저희들은 우레탄이다 보니까 우레탄에 이런 열 처리 정도를 시키면 보통 60도에서 70도 정도로 한 2시간을 정도 저희들 주거든요. 예, 이렇게 하다 보면은 우레탄 자체 입자가 상당히 또 골고루 분포가 됩니다. 골고루 분포가 되고 또 잘 탈색이 되지도 않고, 그리고 도색의 수명이 상당히 길어지는 게 사실 이기에서 열처리 과정에서 다 결정이 나거든요. 그래서 이게 열처리가 얼마나 하느냐에 따라서 열처리 과정이 얼마나 사실 하느냐에 따라서, 오래 하느냐에 따라서 도장의 수명이 좌지우지 된다 이렇게 볼 수가 있습니다. 끈기를 형성시키는 과정이죠, 이 상태가. 여름 같은 경우에는 사실 자연 건조를 시키거든요. 대기 온도가 원가 뜨거우니까
근데 지금처럼 이 겨울에는 사실 인위적으로 이렇게 열 처리를 줘야 되는데 이 시간이 상당히 뭐 좀 깁니다. 이게 다 우리 일정에 포함이 되다 보니까 시간은 없고 우리 사장님들은 늘 바쁘고 또 일정이 또 그렇다 보니까 뭐 방법은 솔직히 없는데 좀 겨울에는 아무래도 도장하는 게 좀 많이 힘들죠. 이 과정을 거치고 나면 이제 2시간 뒤에 끄집어내서 이제 바로 조립에 들어가면 됩니다. 여기에 지금 열처리 과정이 현재 마지막 공정입니다. 이렇게 해서 도색이 마무리되는 거거든요. 나중에 열처리 후에 마지막 완성된 사진을 한번 보도록 하겠습니다. 도색이 이제 열처리 과정을 마치고 도색이 지금 마무리가 되었습니다. 마무리돼서 조립하기 전에 지금 이렇게 이제 하나씩 세팅을 해나가고 있습니다. 네, 이렇게 하면은 우리산 도장이 이렇게 끝나고 나면은 이게 아마 충분히 본 장비 도색 이상으로 아마 내구성이 있지 않겠나 그렇게 생각이 듭니다. 이상 우리 주인에서 도색하는 전체 시스템에 대해서 여러분과 같이 한번 공유를 했습니다. 감사합니다. 일단 원피스 붐까지는 조립이 끝났습니다. 붐 실린더 조립 다 됐고 그냥 뭐 순조롭게 조립이 잘 되고 있습니다. 일단 가변 실린더까지 가운데 대용량 가변 실린더입니다. 어마어마합니다. 네, 이렇게 조립이 다 끝났고 웅장하죠. 이제 내일 이제 투피스 붐이랑 암 조립해서 전체적으로 바로 시운전에 들어가면 될 듯 합니다. 일단 저희들이 이렇게 가공을 하고 제작을 하고 가공을 해서 조립을 하는데 한 방에 딱딱 맞아지면 정말 뭐 기분이 상쾌하죠. 네, 아주 뭐 잘 되고 있습니다. 네, 하여튼 더 진행되는 과정들을 또 영상을 담아서 여러분들께 소개해 드리도록 하겠습니다.